ও দেখরায় নি, কম বয়সী অগুইন আইতরা। আও, অনো বও আইয়া। তারারে নেটে পাইছি, আন্দাজ পাইতরা নি। ও, থুড়া বাল্য বিবাহ আবার তারার থুড়া জবর অইছে আর। ও দেখরায় নি, আল্লাহ, আমার ভাগ্য ভালা না নি, বেজান আইতরা, আও, আও, জলদি জলদি আও, আও, তকি না অইলেও অইবো রে বেটাইন, আও। আও, দুয়ারর মুঠিত বইয়া না, আবার দুয়ারর মুঠি ছাড়ো। তারা নেটে পার অই, মনে মনে কইতরা, "ও হুজুর ঠিক আছে, না নি?" নেটে পার। তো আমার কওয়ার উদ্দেশ্য মা বইন অকলরে কইয়ার, আমি মেইন জাগাত আগে মানে টেলিফোন করি দিছি, অলাইন না না? ঘরর বেটিয়ে যেন ইঞ্জেকশন গেছিবো, এখানে যত বড় DC, SP, magistrate, আইনজীবী, সাহিত্যিক, প্রকৌশলী, কৃষিবিদ, prime minister, chief minister, governor, রাজ্যপাল, এখানে রাষ্ট্রসংঘর মহাসচিব অই যাউক্কা, এর বাদে সারা দুনিয়াত তান বেটাগিরি চলে না? চলে নি? চলে। কুনু জাগাত চলে, কুনু জাগাত চলে না। কিন্তু এক জাগা আছে, যে জাগাত গেলে সারার বেটাগিরি ফিউজ অই যায়, ই জাগা অইলো ঘরর বেটি, অলাইন না না কইন? মাতো না কেনে? আমি আইজ ওয়াজো আবার আমার খিয়াল নাই, আইজ রাইত ঘুমাইবার খিয়াল। আমি লেখলাম টুকা এগু, কাইলকুর ওয়াজ যেরা হেরার বাটো মারি দিবো, বুঝছইন নি? তো তেবু আমি পাঁচটা জিনিস ইয়াদ করি আনছি, অগুন কইমু বাদে। আমার মা বইন অকল, কারণ বানাত মাদ্রাসা ইখান, থুড়া ইয়াদ রাখিও, মা বইন অকলরে কইয়ার, অউ যে স্বামী ওয়াজো আইবা, আইজ যে তুমি চা খাবাইয়া কইরায়, "যাও রে বা, থুড়া ওয়াজ খান হুনো, যুক্তিবাদী আইছইন, ওয়াজ করতরা, যাও রে বা, বড় গরম মানুষ, তুমি না গেলেও আমরা বাড়িত তনে মাত হুনা লাগে।" অয় নি না না? অউ বেটিয়ে যে সময় জামাইরে এখন চা খাবাইয়া, গুয়া খাবাইয়া, চাদর দিয়া যে সময় দিবা, রাস্তা আটি আটি আল্লার বন্দা আইবা, আল্লায় এক এক পাড়ার মাঝে আল্লার বন্দারে সওয়াব দিবা নি না না কইন চাই? কও চাই, সওয়াব দিবা নি না না? নবীজির জমানার এক ঘটনা তো মা বইন অকলরে আমি কইয়ার, আইজ যার জামাইরে কিবা তো তুমার ফুয়াও আছে ঘরো, জুলালিশ করি ফুয়ারে আর জামাইরে ওয়াজ খানো দেও, জামাই যুদি ওয়াজো আয়, আর আইয়া যুদি জামাইয়ে মদ ছাড়ে, গাঞ্জা ছাড়ে, জুয়া ছাড়ে, জিনা ছাড়ে, ফাসিকি ছাড়ে, বেইমানি ছাড়ে, চুগলগিরি ছাড়ি দে, আর ই জামাই যুদি দুনিয়ার জমিনো যে সময় তুমি থাকবায় আর দুনিয়ার জমিন তনে তুমি যাইবায়, জামাই রইবো, জানা রাখিও, অউ জামাই নমাজ পড়বো দুনিয়ার জমিনো, আর তুমি বেটি মারা যাইবায়, যাওয়ার তুমি যে জামাইরে দিয়া নমাজি বানাইছলায়, ই জামাইয়ে কিয়ামতর আগ পর্যন্ত যতদিন হায়াত থাকবো, যতদিন নমাজ পড়বো, অতদিন চাইর বাটর এক বাট তুমার নামায় আমলো কবরর মাঝে যাইবো। সুবহান। আন্দাজ পাইতরা নি? আল্লায় কি পরিমাণ অফার আমরারে দিছে। অউ মা বইন অকলরে কইয়ার, তান তানরে কলে কলে অবা দিয়া, আর তুমি তাইন হুরুতা ঘুম লাগাইয়া আর চাইরটা খাইয়া, আর উসরাত অউক আর চিয়ার অউক। আমার হাফিজ সাবে কইছইন, "হুজুর, আপনার ওয়াজ হুনতা করি বেটিন পড়িয়া আছইন বাড়িত।" ইখান বাস্তব। আমি কাইলও কইছি খানো, বেড়িছড়াত এক ওয়াজ করিয়া আইছলাম, বাদর ওয়াজো আমারে দাওয়াত দিছলা না। বেটিন্তে 15,000 টেকা কালেকশন করিয়া কইন, "যুক্তিবাদী হুজুর আনো।" কউক্কা সুবহানাল্লাহ। উপস্থিত থুড়া ওয়াজ খানাইন করা অয়, কিন্তু আমার ওয়াজ ইখানাইন অউ ফুরাত ওয়াজ। আপনে বাড়িত গেলে পাইবা, ঘরো গেলে পাইবা। আপনার জীবনে যুদি যুক্তিবাদীর ওয়াজ যুদি কানর মাঝে জাগা দিলাও, আপনার দুনিয়া এবং আখেরাত কামিয়াবি অইযিবো। সুবহান। বাড়ির মাঝে কিছু টান মাতরা মানষরে মানষে বালা পায় না বাদ পায়? জি না, কিওর বালা? ফুয়ার বউয়ে যুদি হুনে হউর গরম কইবো, "আজরাইলগু আরো কয়টা সময় বাজারে দিরুক।" অলা নি না না? কত মিলে বার চাইবো, "হউর মরতা তাই খাটাল মেলিত।" অলা নি না না? দেখিও, টান মাতরা মানুষ, আল হক্কু মররুন, হক কথা কড়ুয়া থাকে। জানতায় পড়বো, "হুজুর ঠিক আছে", জানতায় পড়তো না, কিগেই করে দাওয়াত দিছে। অলা নি না না? খিয়াল করিও মুসলমান। অউ মা বইন অকলরে কইয়ার, আমি আইজকু ছয়জন মহিলার ওয়াজ করমু। কয়জন মহিলা? কয়জন? জুরে কও না। আরো জুরে কও, কয়জন? অউ অলা কইও তো বাড়িত তনে বেটিন্তে কইবা, "এরে, ইতা যুক্তিবাদী ইলা নিরাইয়া চিল্লার না, লগে মিও লাছইন।" অলা নি না না? নিরাইয়া নায়, মিও লাছইন। এখন তো মসজিদ ভরিয়া আছইন দেখিয়ার আল্লায় দিলে। তো আমার নওজোয়ান অকল, যুবক অকল, অউ জামাইয়ে যে সময় দুনিয়ার জমিনো আল্লাহ বিল্লাহ করবো, লগে লগে মরা বেটির কবরর মাঝে তাই সওয়াব পাইবো। জামাইয়ে সইজদা করবো, নমাজ পড়বো, দোয়া করবো, কইবো, "আল্লাহ, আল্লাহ, 2023 ইংরেজির ফেব্রুয়ারি মাসর 27 তারিখ সোমবারে রাইত 10:30টার সময় রাতাবাড়ি রামকৃষ্ণনগরর যুক্তিবাদী ওয়াজ করছলো। আর যুক্তিবাদীর ওয়াজ হুনিয়া আমার জামাইরে তুলিয়া লাল চা খাবাইয়া, গুয়া খাবাইয়া, চাদর দিয়া মসজিদো ওয়াজর খানো দিছলো আমার বেটিয়ে। আল্লাহ, আমার বেটি আইজ জমিনো নাই। আল্লাহ, আমার বেটিগুরে তুমি মাফ করি দেও। যে বেটি মরার পরে তার জামাই এই বেটির লগে দোয়া করে, যে বেটি মরার বাদে জামাইয়ে গাঁওর মানষর গেছে গিয়া কয়, "আল্লায় আমারে অলা একটা বালা বেটি দিছলা, আমার বেটিগু মারা গেছে গিয়া, অত বালা বেটি আছলো।" আমার নবীজিয়ে ফরমাইতরা, "জানা রাখিও, ই বেটি নিঃসন্দেহ বেহেস্তো গেছে গিয়া।" জুরে কও সুবহানাল্লাহ। এর লাগি আমার নওজোয়ান অকল, আমি নবীজির হাদিস পড়ছি, নবীজিয়ে ফরমাইছইন, "মারাতু সালিহা, যেরার বিয়া অইছে না, বিয়া করছো না, পাঁচ ওয়াক্ত নমাজ পড়িয়া লগে লগে আল্লাহর গেছে কইও, 'আল্লাহ, আল্লাহ, আমার জিন্দেগির মাঝে তুমি আমারে এগু বেটি দিবায়, বিয়া করমু, আমার উপরে বিয়া ফরজ অইবো। কিন্তু আল্লাহ, আমারে এগু বালা বেটি দিও, যে বেটিয়ে জামাইর আগে মাতে না, জামাইরে তাউরি মারে না, হউর হড়ির কথা মানে, সারা পরিবার লইয়া এখানো চলে, কুনুদিন হড়িরে দুখ দিছে না, হউররে দুখ দিছে না, কুনুদিন জামাইরে কটু কথা কইছে না, দেওররে কটু কথা কইছে না, ভাইউন্ডে কটু কথা কইছে না। মরার বাদে মানষে কইতা, 'অমুকর বেটিগু বড় বালা বেটি আছলি।'" নবীজিয়ে ফরমাইতরা, "আল কালিমাতু তাইয়িবাতুন সাদাকাতুন।" তিরমিজি শরীফর হাদিস। নবীজিয়ে ফরমাইতরা, যদি কুনু মানষর তারিফ জমিনো করা অয়, তে তারিফ খানাইন অইলো কালিমাতুন তাইয়িবাতুন সাদাকাতুন, এই মাত খানাইন পর্যন্ত সদকা অইযায়। সুবহানাল্লাহ। ই মাত পর্যন্ত কিতা অয়? সদকা অইযায়। এর লাগি আমার মা বইন অকলরে কইয়ার, আল্লায় তুমাতানরে ই হেকমত দিছে, আল্লায় তুমিতাইন যেতা কইবায় অতা। হালির বিয়া লাগছে, যেমনে ঘরো জামাই আইছে, বেটিয়ে করিয়া রে, এক বইন আমার। আমরার কুনু বইন ইলা জাগাত বিয়া অইছে না, অলা ধনী চৌধুরী বাড়ি। আমার হালির বিয়া, তুমার হালি আর আমার বইন, তুমার উপরে পড়ছে আপনার বক্স পালং, ভিক করিয়া দেওয়া লাগবো। কইবো রে, মরি গেছি জানে। চিন্তা উন্তা করিয়া কইবো, "দূর, কুনুগু নাই, আমার বেটিয়ে করি, আমার হালিরে ইতাম।" আর বেটির কথা হুনে না, তে ঘরো ঠাই পাইবো নি? মাতো না কেনে? নবীজিয়ে ফরমাইছইন, যে তার জীবনে বালা বেটি পাইছে না, হে দুনিয়াত জানা রাখিও, হে জেলো আছে। কিতাত আছে? জেলো আছে। আর যে দুনিয়াত বালা বেটি পাইলিছে, জানিও হে দুনিয়াত বেহেস্ত পাইলিছে। অউ বেটি বালা বেটি, কুন বেটি জানো নি? জামাইয়ে কইবার আগে কাপড়র কলার চাইয়া দেখিলাইতো, ফেদা লাগি গেছে, জামাইর কাপড় ধুইয়া দিলাইতো। জামাই কুনুবায় যাইতা গিয়া জামাইর কাপড় আতো দিয়া কইতো, "অগু লাগাই দেও।" জামাইয়ে কাপড় উড়ার বাদে বেটিয়ে গুতাম লাগাইয়া দিতো, স্যান্ডেল বালি উড়া অইলে ফুছিয়া দিতো, মুজা আতো দিয়া কইতো, "ফিনতায় না, ফিন্দিয়া ইয়ে দিতাম।" ভাত খাবার বওয়ার বাদে জামাইরে ভাত লইয়া দিতো, কইতো, "আরো লও, আরো লও, আরো খাও।" অউ রকম বেটিন অইলা গিয়া মারাতু সালিহা। আমরার বেটিন ইলা আছে, কুনু জামাই ঘর তনে যাইতে বেটিয়ে উঠিয়া কইবো খালি, "হর ঘর তনে, যত বিল ঘর, অত বিল ঘর, সিধা আগুনির ঘর।" অয় নি না, না? আমার নওজোয়ান মা বইন অকল লক্ষ্য করো, আমি আপনারার সম্মুখে আয়াত পড়ছিলাম যে নবীজির হাদিস অইলো, তিন গুরু মানুষ আছইন। আর যেরা ইনো মাখির আওয়াজ যার আপনারার কানো, আপনারা যেরা ইনো ওয়াজো প্যান্ডেলো আইয়া মসজিদো আই গেছইন গিয়া, আল্লায় আপনারারে নফসে মুতমাইনা দিছে। কিতা দিছে? নফসে মুতমাইনা। ইয়া আইয়াতুহান নাফসুল মুতমাইনা, ইরজিই ইলা রাব্বিকি রাদিয়াতাম মারদিয়া, ফাদখুলি ফি ইবাদি। মাইকো গু তুলিয়া দেও। ওয়াদখুলি ইবাদি। হো লা ইলাহা। তুলিয়া দেও। ও কও না, জুরে কও না। সব সময় আল্লাহর জিকির করিও। কুনুদিন আল্লায় হার্ট অ্যাটাক করিয়া মারতো নায়। আল্লাহর নাম লইও, লা ইলাহা।